นี่คือเป็นภาพบรรยากาศบริเวณ เป็นภาพบริเวณ มีลมแฮงพี่น้อง อยู่บริเวณพญาเต่างอยมีลมแฮง ลมแฮง แต่น้ำก็หลายเด้มา ปกติมาน้ำบ่มีเด้ แต่มามื้อนี้น้ำหลาย น้ำหลาย อยู่บริเวณพญาเต่างอยมื้อนี้ น้ำหลายเด้ ตอนแลงใกล้ค่ำมื้อนี้ บ่าวทองคำพาชม มื้อนี้พาเบิ่งพามาชมน้ำพุเต่างอยพี่น้อง แต่ว่าน้ำหลายเด้มื้อนี้ มาแต่เก่าน้ำบ่หลายเด้ ภาคพุ้นสิมีคนกับหมาเด้ ภาคพุ้น มีหมามีคนอยู่ภาคพุ้น หมาสองตัว คนก็มีเด้ ภาคพุ้น แต่ไกล ไกลเติบได้ ฝั่งพุ้นบ่ได้ใกล้ได้ เป็นแต่ซูมกล้องไปมันก็เลยเห็น นี่คือเป็นภาพบรรยากาศน้ำพุวัดเต่างอย หรือว่าสะพานพี่น้อง สะพานเหล็กได้ สะพานเหล็กข้ามน้ำพุบ้านเต่างอย อำเภอเต่างอยนี่ บรรยากาศตอนแลงใกล้สิค่ำได้ ตะเว็นใกล้ตกนี่ อยู่บริเวณพญาเต่างอย บ้านเต่างอย ตอนแลงตอนใกล้ค่ำนี่บ่มีแขกบ้านแขกเมืองมาเที่ยวนะ บริเวณพญาเต่างอยนี่บ่มีนะ บ่ค่อยมีคนมาเที่ยว แต่เก่าค่ำๆ นี่สิคนมาหลายเด้ บริเวณพญาเต่างอยมื้อนี้ ปรากฏว่าบ่ค่อยเห็นคนมาเที่ยวปานใดเด้ นี่คือเป็นภาพบรรยากาศในบริเวณน้ำพุพญาเต่างอย หรือว่าเต่างอย อันนี้ทางลง ทางลงเนี่ยนี่ นี่คือเป็นทางลงน้ำพุบ้านเต่างอย บรรยากาศลมๆ หนาวๆ ได้มื้อนี้ น้ำก็หลายเด้ มาแต่เก่าน้ำน้อย มามื้อนี้น้ำหลายเด้ น้ำพุเต่างอยมื้อนี้น้ำหลาย สังเกตเบิ่งมีแต่น้ำมื้อนี้ มาแต่เก่าเขาเจ้ามันฮั่ว มันฮั่วทางใต้แล้วน้ำเลยบ่ค่อยมี แต่ว่ามามื้อนี้น้ำหลายเด้ น้ำพุเต่างอย พญาเต่างอยน้ำหลายมื้อนี้